94.50 นี้เปิ้นจะฮับสัญญาณในวันก๋านแล้วก็วันผัด ตี๋ 5 เถิง 6 โมง แล้วก่อนหน้าตะกี้ก็ฟังรายก๋านของท่านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง ต๊ายรายก๋านค้างแถมประมาณสัก 10 นาทีนี่ก็ ตะกี้นี่สัญญาณของตุ๊ลุงเปิ้นหลุดไป อินเทอร์เน็ตน่าจะมีปัญหา สัญญาณหลุดก็ ระบบก็ตัดมาตี้อาตมาภาพนี่ หลายท่านก็อาจจะงงเหมือนกั๋น โห ยังดับไปยะ ดับไปแล้วกับรายก๋านอะหยังขึ้นมาแตนนี่ก็เพราะว่าเวลาเฮาเปิดระบบนี่ อย่างสมมุติอย่างอาตมานี่ก็เหมือนกั๋น ถ้าอย่างตี้อาตมาดับปุ๊บนี่นะ ถ้าตุ๊ลุงเปิ้นยังเปิดระบบคาไว้ก็ มันก็จะเด้งไปตี้ตุ๊ลุงปู้น อันนี้อย่างตะกี้นี่อาตมาก็เปิดระบบรอไว้ กู้เตื้อก็จะเปิดประมาณ ถ้าจัดรายก๋านตี๋ 5 ก็จะเปิดระบบรอไว้ประมาณตี๋ 5 ประมาณตี๋ 4 กับ 50 นาที เปิดระบบรอไว้เผื่อตุ๊ลุงปิดตังบนมันก็จะได้ตัดลงมา แต่ตะกี้นี่อินเทอร์เน็ตถ้าจะมีปัญหา อินเทอร์เน็ตหลุดเนาะ อินเทอร์เน็ตของท่านชัยวัฒน์ หรือว่าตุ๊ลุงยองนั้นหลุดไป ระบบก็เลยตัดมาตี้อาตมานี้เป๋นอัตโนมัติไป เอาละเนาะ ศรัทธาญาติโยม วันนี้จะเป๋นเรื่องราวของพระเจ้า 500 จาติ ดำเนินมาจ๋นเถิงเรื่องตี้ 536 พระเจ้า 500 จาติ ดำเนินมาเรื่องตี้ 536 จื้อชาดกว่า ทุมมะเมธชาดก กุศโลบายของราชาผู้ทรงธรรม เรื่องราวเป๋นอย่างใด ก็ลองฟังกั๋นไปดังต่อไปนี้ ในอดีตกาลครั้งพระเจ้าพรหมทัตเสวยราชสมบัติอยู่ตี้กรุงปาราณสี ทรงมีพระโอรสพระองค์นึ่งจื้อว่าพรหมทัตกุมาร เมื่อเจริญวัยใหญ่ขึ้นมาก็ฮ่ำเฮียนศิลปวิทยาครบตึง 18 สาขา ไปฮ่ำเฮียนตี้เมืองตักกศิลา ต่อมาพญาเจ้าเมืองก็พระราชทานต๋ำแหน่งอุปราชหื้อกับพระกุมาร ในครั้งนั้นจาวเมืองปาราณสีมีความนับถือเตวดาเป๋นมิ่งขวัญ มีก๋านปู๋จายันโดยก๋านฆ่าแปะฆ่างัวหมู่นี้เป๋นต้น เปื้อทำก๋านปู๋จายันบวงสรวงเตวดา โดยดอกไม้ของหอมต่างๆ อุปราชก็มาดำริว่าบัดนี้ประชาชนยึดถือศรัทธาเตวดาด้วยความงมงาย ปากั๋นฆ่าสัตว์ตัดชีวิต เมื่อใดตี้เฮาได้ครองราชย์ เฮาจักต้องหาอุบายบ่หื้อใผได้ฆ่าสัตว์ตัดชีวิตแถม อยู่มาวันนึ่งพระองค์ก็ออกจากพระนคร ทอดพระเนตรหันจาวบ้านก่ำลังไหว้ต้นไทรบนบานเตวดาตี้สิงอยู่ตี้ต้นไทร พระองค์ก็เลยเสด็จลงจากรถ แล้วก็ทรงดำเนินเข้าไปใก้ต้นไทร แล้วทรงปู๋จาเตวดาเหมือนดังจาวบ้านเขาทำ แล้วก็เสด็จกลับพระนคร ตั้งแต่นั้นมาก็เสด็จไปตี้ต้นไทรทุกวันทุกวันในคราวตี้พระองค์ว่าง ทรงทำก๋านปู๋จาเหมือนดังตี้มีจาวบ้านตังหลายปู๋จานับถือเตวดา ต่อมาพระราชบิดาสวรรคต พระองค์ก็ได้เสวยราชย์แตนป้อ ทรงเว้นอคติสี่ ทรงปฏิบัติต๋ามทศพิธราชธรรมอย่างเคร่งครัด ทรงครองราชย์โดยธรรม แล้วก็มีดำริว่า มโนรสของเฮาสำเร็จแล้ว คือความตั้งใจ๋สำเร็จแล้ว ได้ดำรงอยู่ในราชสมบัติ แต่ข้อนึ่งตี้เฮากึ๊ดไว้เมื่อคราวก่อน คือจะต้องสำเร็จผล ณ บัดนี้ พร้อมกั๋นนั้นก็มีกระแสรับสั่งประกาศว่า ท่านตังหลายทราบหรือไม่ว่าเหตุใดเฮาจึงได้ราชสมบัติ คนตังหลายต่างกราบทูล บ่ทราบเก๊าพระเจ้าข้า เวลาตี้เฮากราบไหว้ปู๋จาต้นไทรนั้น พวกท่านเกยหันหรือไม่ คนตังหลายต่างก็ตอบว่า เกยหันพระเจ้าข้า พระองค์ก็ตรัสต่อไปแถมว่า ในครั้งนั้นเฮาได้ตั้งสัจจะอธิษฐานไว้ว่า ถ้าได้ครองราชสมบัติจะกระทำพลีกรรม เฮาได้สมประสงค์แล้ว ทีนี้เฮาจักกระทำพลีกรรมแก่เตวดา พวกท่านอย่าจ๊าเลย ปากั๋นเตรียมเครื่องพลีกรรมแก่เตวดาโดยเร็ว อำมาตย์ก็ทูลว่า ขอเดชะ พวกข้าพระพุทธเจ้าจักจัดสิ่งใดเล่าหื้อพระองค์ พระราชาก็รับสั่งว่า เฮาจะแก้บนโดยก๋านฆ่าคนทุศีล และปากั๋นไปประพฤติยึดถืออกุศลกรรม ในรัชสมัยของเฮานี้ เฮาจักทำพลีกรรมด้วยเลือดคนเหล่านี้ ครั้นตรัสอย่างนี้แล้วทรงประกาศเป๋นราชโองการว่า นับตั้งแต่บัดนี้เป๋นต้นไป เฮาจักต้องฆ่าคนตี้ประพฤติกรรม ประพฤติบ่ดี ทุจริตในศีล จะทำก๋านฆ่าเถิง 1000 ปู๋จายันด้วยคน จึงจักป๊นก๋านบนบานในครั้งนั้น แล้วพระองค์ก็ตรัสว่า เฮาเข้าไปบนไว้เถิงก๋านปู๋จาคนทุศีลคนโง่ เพราะประพฤติยึดถืออกุศลกรรมบท ด้วยคนไร้ คนเขาไร้ปัญญาเถิง 1000 คน บัดนี้เฮาต้องก๋านปู๋จายันคนตี้ประพฤติธรรม ตี้ประพฤติบ่อยู่ในธรรม ตรัสดังนั้นแล้วพระองค์ก็รับสั่งหื้อเป่าประกาศไปทั่วพระนคร หมู่บรรดาอามาตย์รับสั่งแล้ว น้อมรับแล้วก็ทำต๋ามราชโองการ ตี๋ก๋องฮ้องเป่าทั่วบ้านทั่วเมือง จาวเมืองฟังราชโองการแล้วก็จะหาคนทุศีลแม้ข้อเดียวสักคนก็บ่มี ปากั๋นมาปฏิบัติธรรม ฮักษาศีลกั๋นทั่วหน้า อันนี้เป๋นเพราะกุศโลบายของพญาเจ้าเมือง ตี้จริงเปิ้นก็บ่มีใจ๋ไปตังตี้จะมาประหัตประหารเข่นฆ่า แต่ก็ใจ๊อาญาแผ่นดินว่าใผทุศีลผิดศีลเนี่ย จะเอาไปบน เอาไปแก้บนเตวดา คนก็เลยกั๋ว คนกั๋วก็เลยมาฮักษาศีลปฏิบัติธรรมกั๋นเหีย เนี่ย ญาติโยมต้านตังหลาย เอาละเนาะ เรื่องนี้ก็ได้คติสอนใจ๋ว่า คนมีปัญญาจัดก๋านอะหยังก็เป๋นประโยชน์ คนมีปัญญาอยู่ครองเรือนก็เป๋นประโยชน์แก่คนจ๋ำนวนนัก เรื่องต่อไป 537 พญาวานรเจ้าปัญญา กุมมพีระชาดก เรื่องราวเป๋นอย่างใด ก็ลองฟังกั๋นไปดังต่อไปนี้ พญาวานรตั๋วนึ่งมีรูปร่างใหญ่โตแข็งแรง อาศัยอยู่ตี้ฮิมป่าใก้แม่น้ำ แอ่วหากิ๋นอย่างมีความสุขเรื่อยมา ในวันนั้นมีเกาะใหญ่อยู่เกาะนึ่ง ซึ่งสมบูรณ์ด้วยผลไม้นานาชนิด กู้เจ๊ากู้เจ๊า พญาวานรจะกระโดดไปเหยียบก้อนหินตี้โผล่ขึ้นมาป๊นน้ำเวลาน้ำลด แล้วก็กระโดดไปหากิ๋นตี้เกาะ เมื่ออิ่มแล้วก็กระโดดปิ๊กมา ในแม่น้ำนั้นก็ยังมีจระเข้ผัวเมียกู้นึ่งอาศัยอยู่ ขณะนั้นจระเข้ตั๋วเมียก่ำลังตั้งต๊อง อาก๋านแป๊ต๊องของจระเข้ตั๋วเมียนี่ อยากจะกิ๋นหัวใจ๋ลิง ก็เลยขอร้องจระเข้ผู้เป๋นผัวหื้อจัดก๋านหื้อ จระเข้ผู้เป๋นผัวฮัก เมื่อเมียขอร้องอย่างอั้น จระเข้ก็ฮับปากว่า บ่ต้องกั๋วเน่อ วันนี้เธอจะได้กิ๋นหัวใจ๋ลิงแน่นอน เพราะปกติก็จะมีลิงตั๋วนึ่งกระโดดข้ามแม่น้ำ โดยมาเหยียบตี้ก้อนหิน กล่าวอย่างอั้นแล้ว จระเข้ตั๋วปู๊ผู้เป๋นผัวก็ว่ายไป ว่ายไปเสร็จแล้วก็ไปแป๋งตั๋วเหมือนก้อนหิน ไปเรียง เรียง เรียงอยู่หั้น หื้อลิงได้ย่ำ ทีนี้ก็จระเข้นี่ก็บ่ต้วงบ่ติงหยังอะ บ่กระดุกกระดิกหยัง รอคอยโอกาสหื้อลิงกระโดดปิ๊กมา ในเย็นวันนั้น เย็นวันนั้นหลังจากตี้พญาลิง พญาวานรได้กิ๋นผลไม้อิ่มหนำสำราญแล้ว พญาวานรก็กระโดดปิ๊กกลับไป แต่บ่กองไปเถิงก้อนหินนี่ก็นึกแปลกใจ๋ว่า เอ๊ะ เป๋นจาใดก้อนหินนี่บ่เหมือนเก่า สูงกว่าเก่า ทั้งๆ ตี้แม่น้ำก็บ่ได้ลดลงนักเต้าใด เมื่อพิจารณาเพ่งดู โอ้ อันนี้เป๋นจระเข้แล้วนี่ จระเข้พรางตั๋วมาลูนี่ ก็เลยแกล้งอู้แกล้งบอกว่า ต้านก้อนหิน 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 เนี่ย เมื่อบ่มีเสียงตอบก็บอกว่า เออ วันก่อนๆ ก็ยังอู้กับข้าอยู่ลู เป๋นจาใดวันนี้บ่อู้บ่จ๋า เกียดอะหยัง โขดอะหยัง บ่ปอใจ๋อะหยังกับข้ากา กู้วันกู้วันข้าก็อู้ตวยลู วันนี้หยังดักปิ้ง จระเข้ก็เข้าใจ๋ผิด กึ๊ดว่าวันอื่นๆ ก่อนหน้านั้นก้อนหินก็คงจะอู้กับลิง ก็เลยตอบว่า อะหยังกา ต้านวานร พญาวานรได้ยินอย่างอั้นก็บอกว่า อ้าว อันนี้บ่ใจ้ก้อนหินนี่ ต้านเป๋นใผ เฮาเป๋นจระเข้ เฮาก็อาศัยอยู่แม่น้ำนี้ เฮาหมายใจ๋จะควักหัวใจ๋ของต้านมาหื้อภรรยาเฮากิ๋น ภรรยาเฮาตั้งต๊องอยากจะกิ๋นหัวใจ๋ลิง พญาวานรหันว่าบ่มีตางอื่นตี้จะกลับฝั่งได้ ก็เลยกึ๊ดเสี่ยงเป๋นเสี่ยงต๋ายกับจระเข้ ว่าจะเยียะจาใด ก็อู้ขึ้นมาว่า ถ้าอย่างนั้นก็หื้ออ้าปากไว้ เฮาก็จะโดดเข้าไปในปากของต้าน จระเข้ดีใจ๋อ้าปากรอ ขณะตี้จระเข้อ้าปากรอ ต๋าก็ปิดลงผ่อบ่หันอะหยัง ฉะนั้นพญาวานรก็กระโดด กระโดดอย่างเวย แล้วก็ย่ำไปตี้หัวของจระเข้ กระโดดข้ามไปแถมฝั่งนึ่งด้วยความปลอดภัย โดยตี้จระเข้เยียะอะหยังบ่ได้ จบ ญาติโยม ชาดกเรื่องนี้ได้สติได้คติว่า มีปัญญาก็ปารอดได้ คนมีปัญญาถึงแม้จะตกตุ๊กข์ได้ยากก็หาความสุขได้ปะ แต่ถ้าเฮาเกยได้ฟังก็จะเป๋นกระต่ายเนาะ แต่อันนี้เป๋นลิง แต่ถ้าเป๋นกระต่ายนี่กระต่ายจะย่ำตี้ลิ้น แล้วก็เอาตี๋นตี้มีเล็บข่วนไปตี้ลิ้น ก็เลยทำหื้อจระเข้นั้นลิ้นปุด ตั้งแต่นั้นมาจระเข้บ่มีลิ้น นี่นะ อันนี้แหมเรื่องนึ่ง เกยเล่าหื้อญาติโยมฟังละ วันพูกจะเป๋นพระเจ้า 500 จาติเรื่องตี้ 538 เนาะ ก็ยาวพอสมควร ประมาณสี่แผ่นเนาะ โอ้ ยาวก็อาจจะตัดต๋อนได้สองต๋อนเนาะ ศรัทธาญาติโยม สี่แผ่น ห้าแผ่น โอ้ อันนี้ยาวเน้อญาติโยม มีเป๋น 10 แผ่นพุ้นเนี่ย โอ้ จะเล่าเป๋น 3 วันบ่ก้าเนี่ย ตัดเป๋นต๋อนเป๋นต๋อนหื้อญาติโยมฟังเนาะ โอ้ นักโล เรื่องนี้ยาว ก็ค่อยมาเล่าหื้อญาติโยมเอาวันอื่นเนาะ เรื่องตี้ยาวๆ นี่เอาเล่าวันอื่น เฮาก็เล่าในเวลาก็ประมาณเรื่องสองเรื่อง อย่างเงื่อนไขเวลานี่นะ ศรัทธาญาติโยม มาผ่อแล้วเนื้อหาตั๋วนี้นี่ค่อนข้างตี้จะนัก ก็ค่อยเอามาเล่าในโอกาสต่อไปนะ เอาละเนาะ สำหรับวันนี้ญาติโยมก็ขอบคุณเน้อ สถานีวิทยุตี้เปิ้นฮับสัญญาณอยู่วันนี้ก็มีตี้ 89.50 บ้านทุ่งเรดิโอ 89.50 บ้านทุ่งเรดิโอ ก็อนุโมทนากับบ้านทุ่งเรดิโอเป๋นประจ๋ำทุกวัน ตั้งแต่เวลาตี 5 จ๋นเถิงเวลา 7 โมง คลื่นธรรมะของชุมชนตี้วัดห้วยตองสัก 98.75 คลื่นธรรมะของชุมชน 98.75 ของวัดห้วยตองสัก ก็ขออนุโมทนา 90.0 เวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ทีมงานของคุณดารุณี 100.25 FM 100.25 คณะสงฆ์อำเภอฝาง กะ 12 กันยาปะกั๋นตี้พระบาทอุดมแน่นอนเนาะ ศรัทธาญาติโยมหลายต๋นหลายองค์ ตังเวียงป่าเป้า ครูบาอาจ๋ารย์ก็จะมาสมทบตวย มนต์เสียงธรรม 106.25 แม่แจ่ม วิทยุชุมชนคนเมืองลี้ 103.75 อำเภอลี้ จังหวัดละปูน เสียงธรรมจากวัดจันทร์ 103.50 อำเภอกัลยาณิวัฒนา วิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 91.50 สีคำเรดิโอ 92.50 อำเภอเวียงสา จังหวัดน่าน 100.75 เสียงใสเรดิโอ อำเภอต้าวังผา อนุโมทนากับสีคำเรดิโอตวย ตี้เปิ้นได้เอาเครื่องอุปโภคบริโภค จัดอาหารก๋านกิ๋นเบื้องต้นไปจ้วยตี้น้ำหลากน้ำท่วม อำเภอเวียงสา หลายพื้นที่ อาตมาเขาจะไปวันตี้ 7 เนาะ โดยตี้กะ 91.50 ตวย 92.50 แล้วก็ตี้ต้าวังผา แกเป๋นจุดกระจายเสียง ก็เจิญจวนศรัทธาญาติโยม ญาติโยมในพื้นตี้ตวย ญาติโยมตี้เฮาฟังวิทยุนี่ตวยเนาะ 104.50 วัดฝายหิน ก็ญาติโยมจะร่วมบริจาคสิ่งของต่างๆ ตังในเวียงก็เอาไปไว้ตี้วัดฝายหินได้ แล้วก็วัดพระสิงห์ อาคารห้าจั๊น ก็เอาไปจั๊นตี้ 3 ติดต่อประสานงานตี้ท่านพระครูโสภณปริยัติ วัดพระสิงห์ แล้วก็ตังวัดฝายหินก็ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ก็เจิญจวนญาติโยมท่านตังหลาย 103.50 แดนดินถิ่นล้านนา บ้านโฮงงัว น้ำบ่อหลวง สันป่าตอง แล้วก็ตี้ล้านนาเรดิโอ 95.75 อำเภอสบปราบ จังหวัดลำปาง โดยดีเจอ้อย วันนี้ 101.75 นี่หลุดไปเนาะ สัญญาณอินเทอร์เน็ตหลุดไป ก็สักกำเปิ้นก็คงจะต่อหื้อแล้วเนาะ ประมาณสัก 5 โมงป๋าย 6 โมง เปิ้นก็คงจะเกาะสัญญาณ เชื่อมสัญญาณหื้อละ CM 77 ตวยเนาะ ร่วมด้วยจ้วยกั๋นอนุโมทนา เอาแล้วญาติโยม ตี 5 เกิ่ง ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้า ประชาสัมพันธ์แถมงานนึ่งใก้เข้ามานี้แล้ว วันตี้ 29 สิงหา ก็คือวันฮือ วันนี้วันผัด วันพูก ศุกร์ เสาร์ เสาร์นี้ 29 สิงหา ก็เจิญจวนไปร่วมงานวางศิลาฤกษ์สร้างเจดีย์แล้วก็อุโบสถ ตี้วัดป่ารัชดาราม ตำบลต้าตุ้ม อำเภอป่าซาง จังหวัดละปูน ตี้วัดป่ารัชดาราม ไปตางใด ถ้าญาติโยมลุกตางใต้มาตางบ้านโฮ่งตางลี้ก็มาถนนสายมาพระบาทตากผ้าน่ะ เข้าตั๋วละปูน แล้วก็แยกไฟแดงตี้สันห้างเสือ ถ้าญาติโยมลุกจากไหล่ปิงตางดอยหล่อจอมตองไปก็จัดง่ายอะ ญาติโยมเฮาก็ตั้งเป้าเอาไว้ว่าแยกสันห้างเสืออี้นะ ญาติโยมก็จะปะวัดป่ารัชดาราม ก็วันตี้ 29 นี่แล้วเน่อ ก็เจิญจวนญาติโยมท่านตังหลาย แถมงานนึ่งก็ อันนี้เปิ้นเอามาฝากแต่ว่าวันซืนนี้เนาะ วันตี้ 20 กะเนาะ 20 กันยา ซึ่งเป๋นวันอาทิตย์ 20 กันยานี้ขอเจิญจวนฮ่วมงานยกฉัตร ยกจ้อฟ้า ยกฉัตรเจดีย์จ้อฟ้าอุโบสถตี้วัดวังดิน ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ วันตี้ 20 กันยาเนาะ อันนี้แต่ละงานก็บางทีก็รายละเอียดงานตี้มีตี้เกิดขึ้นก็ฟังต้านชัยวัฒน์หรือว่าตุ๊ลุงหยองหั้นเนาะ อาตมาก็เป๋นเฉพาะงานไปนะ มันก็บ่ได้ประกาศทั่วไป เพราะว่าเอาข้อมูลก็บ่มี ในมือนี่ก็มีเฉพาะ จะประกาศเฉพาะตี้มีข้อมูลเนาะ อันนี้ก็แจ้งญาติโยมฝากประชาสัมพันธ์ไปตวย เอา นอกจากนั้นก็มีหยังละนะ ต่อไปก็วางสาย หื้อญาติโยมได้โทรมา ต้านตี้โทรมาติดมาค้าง อู้บ่แล้ว อู้บ่จบตี้ต้านชัยวัฒน์ ก็โทรมาตังนี้แหมก็ได้ เนื่องจากว่าตะกี้สัญญาณหลุดไป ก่ำลังอู้ดีๆ ว่าหลุดไปเหีย อินเทอร์เน็ตนี่มันบางทีก็ บางวันก็เป๋นใจ๋ บางวันก็บ่เป๋นใจ๋ บางวันก็ราบรื่น บางวันก็ติดขัดนะ เหมือนชีวิตเฮาน่ะนะ บางวันก็โล่ง บางวันก็บ่ยั้งก็ยั้งอะ เออเนาะ เอ้า ใผจะอู้จะจ๋าอะหยังอย่างใดก็โทรเข้ามา โทรเข้ามาตี้เบอร์ 0998366322 หลับอิ่มก่อ เนี่ย ตะคืนเป๋นใดพ่องเนี่ย ฝนตกก่อ เอะก็ได้ ตื่นมากี่โมงเนี่ย เจริญปอน ครับ กราบไหว้สาครับ ต้านอาจ๋ารย์ เอา ป้อบุญธรรมบ้านโป่งหนอง ครับผม ฟังชัดเจนดีเนาะ ครับ ชัดเจนดีครับ ปกติเหมือนเดิม เหมือนเดิมครับ ตังปุ้นนี่ฝนอ่อยฝนซึงตกก่อป้อ อ่อย แต่คืนนี้นี่อ่อยน้อยๆ เนี่ย ดอยนางแก้วถ้าจะตก หมอกได้ยินเสียงเนี่ย ดอยนางแก้วถ้าจะตกอยู่เนาะ บ่ฮู้ แน่ๆ เนาะๆ ถ้าตังบ้านป้อเขาตก ตึงตกดอยนางแก้วให้ไป ครับ ใค่หื้อมันตก วันนั้นกั๋นหันต้านแวดๆ กั๋นตี้หน้าห้องน้ำ มันแวดเดียวหัน แจ๊บเลย อ๋อ เออ แวบเดียวหันก้าง่อนนี่ ครับ คนหลายเนาะ ครับ หลายแล้วไปเนาะ คนหลาย พอเข้าหาต้านนั้น พระครูบ่จ๋ำได้อีก ก็เวลาไปก็บอกเปิ้นมาแล้วเน่อ ยังบ่เป้านะ เปิ้นจะได้ฮู้ ครับ ไปรายงานตั๋วแล้วครับ เฮาก็จัดเสียดายเหมือนกั๋น ก็บางทีก็ว่า เอ๊ะ เฮารอฉันเพลแล้วเฮารวมตั๋วกั๋นไปตานกำเดียวถ้าจะดีอ่ะ เออ ช่วงมันงายเนี่ยมันซุ่ม ถามหาแถมกำมัน อาจ๋ารย์ปิ๊กปุ้นเนาะ เอี้ย นั่นกะ มันคนซุ่นกั๋นเนาะ ปะโถ ครับ แออัดกั๋น เป๋นหยัง เป๋นหยังอะเนาะ เออ เป๋นหยัง ลุกไปแอ่วก็บ่ได้ ตี้นั่งหายหมดแล้วอี้ ลุกไปปิ๊กมา เก้าอี้มีแล้ว มีตี้นั่งแถมเหมาะเอี้ย ยินดี ป้อบุญธรรม ครับผม กราบไหว้สาครับ 0998366322 เจริญปอน ไหว้สาเจ้า ต้านพระครู อ๋อ ได้ยินอยู่เนาะ วันนี้ ค่ะ แม่จรูน เจ้า แม่จรูน แล้วต้าน ถ้าอันน่ะ อะหยังก็ เจ้าว่าเจ้าจะเอาของไปฝากตี้วัดพระสิงห์อันนั้น เออ เจ้า ได้ก่ะ เนาะ ไปฝากตี้อาคาร ประเภททำความสะอาดนะเนาะ เออ นั่นดี ประเภทนะ ผงซักผ้า น้ำยาล้างถ้วยล้างจาน น้ำยาล้างห้องน้ำ อะหยัง อ่า พวกแปรง พวกไม้กวาด เออ หยัง เป๋นมู เป๋นยู เป๋นสลาดอี้นะ ก็ได้นะ เจ้า ก็ดีนะกะเนาะ เอาใค่หัวมาได้บางทีครั้งหันแวบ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  เออ ปอไหลตวย ปะอยู่ ปะเปิ้นอยู่ เปิ้น หันไก๋ๆ เจ้า ล้วนตวยบ่ตัน เปิ้นรอตี้อันลงมาจากตี้ฉันข้าวก็ลงมาก็ลวดปิ๊กเลยนะ เจ้า เจ้าหันตี้อันศาลาน่ะกะ เออ ต้านไปตี้ต้าน ตี้อันเปิ้นเอาถวายซองนั่นนะ นั่นน่ะ กั๋วฝนตกนะ หัน ผ่านมาหั้น โคตรจะลงก็ลงบ่ตัน คนก็นัก ก๋านมี จ้ะ ก็เลยเฮ่งปิ๊กเหีย เจ้า เป๋นหยัง ฉันเสร็จแล้วก็ปิ๊กเลยจ้ะ ฉันแล้วก็กลับเลย โอ้ นะ ผิดหวังกั๋นหลายเนาะ เป๋นหยังอะ งานต้านพระครูเปิ้นก็ไปหาต้านพระครูหั้นกะ เจ้า งานเจ้าภาพเปิ้นเหรอ ฮะ ต้องไป ไปหาเปิ้นฮะ แล้วก็กระเดี่ยวเสร็จภารกิจเฮาก็ปิ๊กเนี่ยเนาะ เป้าประสงค์ก็คืองานวังสิงห์คำหั้นเนาะ นะ เสร็จแล้ว ตึงนั้นตึงนี้ฝนลงอะ อ๋อ ฝนตกพอดี เหมือนฝายหินบ้านเฮา เจ้า เปิ้นอู้ฟังเนาะ สาธุ เจ้า เจริญปอน กราบไหว้สาเจ้า โทรจากตังใด จากจังหวัดแป้เจ้า จังหวัดแป้ อำเภอหยัง เมืองแป้ อำเภอล่องกวางเจ้า ล่องกวาง เจ้า ได้ยินตี๋นาน้อยนี่กะ เจ้า นาน้อยเจ้า แถวนี้ มันบ่ฟังก็บ่ทราบเจ้า หายไปเมินเนาะ นาน้อยนี่ เจ้า หายไป เดี๋ยวได้ยินเนี่ย เพี้ยนป๋ายเจ้า อ๋อ พอดีก็ขัดข้องตางด้านเทคนิคเล็กน้อย เจ้า นาน้อยนี่นะ ช่วงตี้เปิ้นหายไปนั่นบ่ได้ฟังเลยเจ้า ฟังกันนี่ เปิ้นฟังบ่ชัดเจ้า โอ้ ง่อมกั๋นน่ะเนาะ เจ้า ง่อมเจ้า ก็เลยบ่ได้ฟังสักอันเลยเจ้า เดี๋ยวนี้ได้ยินแล้ว ได้ยินแล้วเนาะ เดี๋ยวนี้เนาะ เจ้า โอ้ ดีใจ๋ละกำนี้ ดีใจ๋แล้ว เจ้า ยินดี เจ้า จากเจียงใหม่ก็ไปแอ่วเมืองแป้ปุ้น ล่องกวางปุ้น จากล่องกวางแล้วไปตังใด เจริญปอน กราบนมัสการเจ้า โทรจากไหน วัดจันทน์เจ้า อ๋อ ดู จากเมืองแป้ไปแอ่ววัดจันทน์ปุ้นนะนี่ โอ้ กัลยาณิวัฒนา ฟังชัดเจนดีกา ฟังชัดเจนดีเจ้า บอกบุญบ่ได้ก็บ่ได้ไปเจอ เออ เป๋นหยัง เตื้อหน้าปี๋หน้าจะไปแอ่ววัดจันทน์ ปี๋นี้บ่ตะ ปี๋หน้าค่อยว่ากั๋นเนาะ เจ้า ฟังตึงวันเนาะ ตี 5 นี่ วันเจ้า เออ ขอบคุณต้านพระครูเปิ้นตวย ต้านพระครูนิคม ก็จะได้อู้ตวย ต้านพระครู เออ ต้านพระครูอยู่กับพวกเฮาเมินๆ เออ คะแนนโยมเขาฟังเต๊อะเนาะ เออ โยมเขาฟังก็อนุโมทนาตวย อยู่ดีมีสุขเน่อ วัดจันทน์ วัดจันทน์ อำเภอกัลยาณิวัฒนา จากวัดจันทน์แล้วไปตังใด เจริญปอน ไหว้สาเจ้าต้านพระครู จากตี้ไหน ชัยปราการเจ้า เอา จากวัดจันทน์ก็ไปชัยปราการปุ้นเนาะ โด เจ้า บ้านอะหยังหา ชัยปราการนี่ บ้านหนองบัวเจ้า อ๋อ หนองบัว หนองบัวว่างก็ 12 กันยา ถ้าว่างก็ไปหากั๋นเน่อ เจ้า ตี้วัดอัน 12 กันยาเนาะ 12 กันยา พระบาทอุดม มาทุกต๋นทุกองค์เนาะ ต้านพระครู เออ ก็แบ่งเกิ่งกั๋น ก๋านตังเพศก็มี แบ่งเกิ่งกั๋นไปนะ เจ้า ตังเพศก็ละ ฟังแต่เจ๊าแล้วมาตุ๊ลุงยองละ อ๋อ ตอนนี้มันหลุดเลยละ สายเงียบไปเลย แน่ ตุ๊ลุงยองเงียบไปเลย เจ้า อินเทอร์เน็ตถ้าจะมีปัญหา เจ้า โมทนา ให้ก๋ำลังใจ๋ไปเน่อ ต้านพระครู ยินดีเน่อ เจ้า นี่ก็ สาธุ เสียงดังฟังชัดดีนี่อี้นะ เข้าท่าดี เจริญปอน เจ้า ขอไหว้สาเจ้าต้านพระครู แม่สุแก้ว ศิลาพร สุแก้วเน่อ ติดต๋ามต้านพระครูตลอดเลยเจ้า ชัดเจนดีเนาะ ของพระคุณแบบว่าชัด สติปัญญาก็เอาตั๋วรอดได้เนาะเจ้า แน่นอนกา อย่างลิงเนี่ยเนาะ เจ้า กราบไหว้สา สาธุเจ้า เปิ้นเป๋นโพธิสัตว์เจ้าลิงนะ พญาวานร เจริญปอน กราบไหว้สา ต้านพระครู จากบ้านโฮ่งก็มาจ๋อมตองเนาะ ครับ ป้อบุญมี ป้อบุญมี ผมก่ำลังสูนๆ ต้าน เดี๋ยวนี้นะ ครับ เออ ได้ลอนี่มีลอ อ๋อ เมืองก๋างปู๊นอ้อยกะ ฝนอ้อยกะ ครับ ฮะ เมื่อคืนน่ะ เออ ดีค่ะ ว่าจุ่มเย็นน่ะ ต๋ามฤดูกาลเปิ้นน่ะเนาะ แม่นครับ ฤดูกาลเปิ้น เออ มอกเห็ดออกดีเลย เออ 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 ยินดีเน่อ ครับ ป้อบุญมี เมืองก๋างจ๋อมตอง จากจ๋อมตองแล้วไปตางใด แน่ ม่วนเหมือนกั๋นนะ ไหว้สาท่านพระครูครับ เฮารุ่นเปิ้นเนี่ย เมือง อันนี้เมืองน่านกา ครับ เมืองน่านก็ได้ เกษตรคนเดิม ติดต๋ามฮับฟังเป๋นประจ๋ำทุกๆ วันครับ อันหลวงพ่ออันวัดวังสิงห์คำว่า ป้อหนานเสิร์ชก็มาลู อีนี่ ได้ครับ วันงานนั่นน่ะ ครับ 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 วันงานวังสิงห์คำอะ นั่นบ่ได้ไปครับ ฮะ วันนั้นตรงนี้ไป ไป ท่านพระครูได้ไปว่าครับ แต่ปี้น้องเมืองน่านก็มาแล้ว แต่ไปแหมฮู้ ท่านพระครูเปิ้นถ้าจะจ๋ำผิด เนาะ ผมก็เคยได้เบอร์โทรของท่านพระครูสุจินต์แล้วก็มัน บ่ได้เปิ้นเขาก็บ่ได้ติดต๋ามครับ โอ้ ก็ไปแผวเถิงวัดเปิ้นก็บ่จดไว้เหียนี่ เนาะ อันนั้นเป๋นของพระข้า ผมก็ถามจดไว้ แต่ว่างครับ นั่น จบข่าวเนาะ ครับ อ้าว โมทนา ไปอยู่บ้านฟัง เป๋นหยัง สาธุ สาธุ สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า จะได้แม่น้อยบ้านดอน โอ้ มันแต่โทรศัพท์ไอ้เสียงอย่างนั้น คิดถึงเจ้า ก็ของแม่น้อยนี่กะ โทรศัพท์แม่น้อยปุ้นกะ โทรศัพท์แม่น้อยเนี่ยกะ ก็นั่นแหละ ฮู้อะ มันเสียตก มันตก คือว่าพระเจ้า 500 จาติ ถ้ามันจบนะเจ้า ถ้ามันเสียงเนาะ ตั้งเก้าลึกเจียงใหม่ก็ได้ เพราะว่าอย่างเฮา เฮาจะได้ฟังเสียงเนาะ มันมีเสียงในหาพุ้นนะเจ้า ถ้าลึกเจียงใหม่ก็ตึงได้เนาะ เพราะบางคนเปิ้นจะได้ฟังนะเจ้า ทวนแหม เจ้า ไหว้สา ทวนตั้งแต่เริ่มแรกเอี้ยเนาะ ก็ได้ ถ้าทวนเริ่มแรกก็เอาไปเล่าต๋อนบ่ายปุ้นเอา พระเจ้า 500 จาติ 0998366322 0998366322 แม่น้อย โทรศัพท์เสียงบ่ค่อยชัด เสียงไมค์โทรศัพท์ถ้าจะตกบ่อย โทรศัพท์เวลาตกบ่อยๆ นี่ ไมค์โทรศัพท์จะเสียอย่างเงี้ย กรณีนี้นะ ตกพ่อง เปียะน้ำพ่อง เจริญปอน ไหว้สาเจ้า จากตังใด อินทขิลแม่แตงเจ้า อ๋อ จากป่าซางก็ไปแม่แตงนี่นะ ขึ้นเหนือล่องใต้ น่าก้าเนาะ เฮาฟังเปิ้นโทรก็ม่วนดีนะแม่แต๊ เจ้า แม่ก็ฟังเปิ้นโทรนะม่วนดี เมืองแป้ เมืองน่าน ตั้งแต่ตุ๊ลุงยองมาแล้วเหรอ มันเปิ้น เฮาก็เหมือนฮู้จักกั๋นไปเหียแต๊เนาะ เจ้า ขนาดบางคนบ่ได้หันกั๋น โอ้ ก็ได้ยินออกวิทยุนะ นี่ ใค่หันเหมือนกั๋นนะ อย่า เจ้า เจียงฮายก็ใค่หัน นี่แม่นั้นอยู่แม่แตงนี่ ใผหา อย่า บางทีมันปี้น้องเปิ้นก็มีตังเพ อย่า อ้าว เจ้า บางทีเฮาก็มีญาติตังปุ้น อย่า เนาะ เจ้า แล้วก็ถามหากั๋นนะ ปะโธ่ สืบค้นหากั๋นนะ ไปปะงานนี่ ได้ยินเปิ้นอู้วิทยุนี่ เอ๊ะ ใผ ไปปริศนาหรอ แม่ว่าถ้ามีงานเนี่ย ไปอู้ตะโกนตะโกนนี่จะได้ฮู้จัก ก็ม่วนกั๋นนะ เอาหมู่ตี้โทรมาเรียงแถวอี้น่ะเนาะ เจ้า ใผตี้เกยโทรมาเอาเข้าแถว แล้วลุ้นนะ เจ้า เฮาลุ้น อยู่ไหน อันนี้อยู่เวียงป่าเป้า อยู่ไหนนี่ อยู่เมืองน่านเนี่ย เว้ย ม่วนนี่มันลุ้นกั๋นเน่อเนาะ เจ้า ถ้ามีเวลานักๆ เขาเนี่ย เฮาต้องกิจกรรมเฉพาะเลยก่ะ เจ้า แต่ต้องหาจังหวะดีๆ นะ เจ้า เวลาดีๆ ตี้เฮาบ่ได้ไปรบกวนช่วงอื่นน่ะเนาะ เจ้า น่าสนเน่อ อี้นะ โมทนา เจ้าเปิ้นยังเอาอู้เนาะ แม่น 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 วัดเนี่ยเนาะ แม่น เป๋นเจ้าบ้านโดยพ่อง เจ้าบ้านเปิ้น เจ้า จั้งบ่กล้านะก่ะ มันเปิ้นบ่กล้าออกมาซะเตื้อ ฮ้องเลย ปะโธ่ อย่างเปิ้นจักแมวออกสาดเนี่ย มา มา มาอู้นี่หน่อยอะ อย่า มาอู้นะ เจ้า อย่า โทรวิทยุก็เปาะ อย่า เปิ้นอี้เนาะ เจ้า อ้าว โมทนา เจ้า ไหว้สาเจ้า แม่แตง อินทขิล แม่แตง จากแม่แตงแล้วไปตางใด แม่แตงแล้วไปไหน เจริญปอน ญาติโยมก็ลุ้นตวยเน่อ คนฟังก็ลุ้นตวย เอ้า เจริญปอนอยู่ไหน นมัสก๋านเจ้า โอ้ จากแม่แตงก็มาสันก๋ำแปงโลนี่เนาะ แม่นว่า เจ้า อันนี้แม่นก่อ แม่นแล้ว ยายพรน่ะ อ๋อ ใจ้ก้า ยายพร ใจ้ก้า น้องก้า น้องยายพรก้า เจ้า เจ้าฟังตุ๊ลุงยองอะ ฟังไปฟัง เออ เป๋นเพลงว่ะ เออ สร้างอินเทอร์เน็ตตุ๊ลุงตกออกไปเหีย ยายพร เออ เดี๋ยวพระครูออก น่ะ ต่อเนื่องกั๋นมาเลยเนาะ จ้า ก็แตนกั๋นไปอะก้ายาย เจ้า ทำหื้อยายเขาใค่หัวได้ม่วนใจ๋ก็ดีแล้ว ฝนก็อ่อยด้วยนะ เจ้ามาได้อู้ได้จ๋าได้หยังไปก็มีความสุขไปลูกเนาะ เจ้า อันนี้เป๋นโอสถอย่างนึ่งนะเนาะ เจ้า ฟังตึงวันตะวัน นึกว่าตุ๊ลุงยองจะมา โอ้โห เจ้าจะทำ ตะวานี้ติดหลายอย่างกับนิมนต์ท่านพระครูวัดตุ้งป่าเกร็ดแตนเหีย เวลาพระครูอะ แล้วตุ๊ลุงยองมา มาสักกำ ติดงานอาตมาก็เตสน์ธรรมหื้อคนเฒ่าฟัง ตุ๊ลุงก็เตสน์ธรรมหื้อคนเฒ่า แต่ว่าวันศีลเนี่ย วันศีลนี่ยุ่งหน่อยหอ เจ้า อันนี้แม่นว่า แม่นว่า ยายพรแม่นว่านี่ แม่นแล้ว โอ้ เสียงเหมือนบ่ใจ้นะ เสียงน้องยายพรก็เสียงหนุ่มเหลือยายพรนะ เสียงหนุ่มเหลือยายพรนะเนี่ย ว่าบ่ใจ้เป๋นใผหอ ก็น้องยายพรน่ะ ฮะ บ่มี บ่มี อันกะ ปี้น้องมีเป๋นกระจายหมดอะ เออ อันก็แม่นนะ อันก็แม่นนะเนาะ เจ้า ยินดีเน่อ เจ้า นมัสก๋านเจ้า สาธุ เปิ้นก็มีความสุขของเปิ้นเนาะ ยายพร ร้องวัวแดง สันก๋ำแปง ญาติโยมหลายคนก็อมยิ้มแต่เนี่ย อู้คนเฒ่า เจริญปอน นมัสก๋านเจ้าท่านพระครู จากสันก๋ำแปงแล้วก็ไปตางใด จากตางเหมืองจี้หลวงละปูน อ๋อ เจ้า ไปเหมืองจี้หลวง โอ้ เจ้า สันก๋ำแปงก็ไปละปูนเนาะ เจ้า แต่กี้อยู่แม่แตง มาสันก๋ำแปง ม่วนดีเนาะ ฟังชัดดีก่อ ฟังชัดดีเจ้า คลื่นอะหยังแม่ครู ฟังคลื่นหยัง คลื่น 104.5 เจ้า ฝายหิน 104.5 103 ก็ได้ก่ะ อาจจะได้อยู่เจ้า 89 ก็ได้ ได้แน่นอนน่ะ เหมืองจี้นี่ ได้แน่นอนเจ้า แน่นอน เออ บ้านทุ่งเรดิโอก็ได้ ได้เจ้า อ๋อ ดูต่างฟังก็ได้เนาะ เจ้า ขอบพระคุณสำหรับโอสถธรรมจากเฟซบุ๊กของท่านด้วยนะเจ้า ปุ้น อาตมาจะมาวันตี้ 2 ปุ้น อ๋อ 2 กันยาปุ้น จะเอาออกวิทยุตวย ออกเฟซบุ๊กตวย เจ้า เจ้า หลาย รับฟัง ต๋น สดับทุกช่องทาง เออ ดีละก่ะ เจ้า มันเป๋นโอสถธรรมนะเจ้า โมทนาเน่อ เจ้า สาธุ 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 อ้าว อันนี้เหมืองจี้หลวง ละปูน เจริญปอน เหมืองจี้แล้วไปตางใด เจ้า อยู่ สบเตี๊ยะเจ้า อ๋อ จากเหมืองจี้มาสบเตี๊ยะโลนี่เนาะ เจ้า แม่บุญปั๋นนี่เนาะ เจ้า เจ้า ฝนตกก่อ บ้านแม่ ฝนบ่ตกเจ้า มีบ่ เออ แม่บุญปั๋น มืดบ่ดายเจ้า สบเตี๊ยะ มืดบ่ดาย เจ้า มันมืด บดๆ มืดๆ นะ เจ้า แม่ขออันฟังธรรมว่ะ แต่ว่าฟังธรรมว่ะ เจ้า ฟังก่ะ เรื่องหยัง ฟังธรรมหยังแม่ หืม ฟังธรรมตี้วัดน่ะ เออ อ๋อ แม่อยู่บ้านฝาง แม่บ่ไป แม่ไปวันก่อนนะเจ้า อ๋อ มาเตสน์ธรรมมาตอนน่ะ เจ้า แม่ไปเมื่อเจ๊าเจ้า เออ ไปเมื่อเจ๊า เจ้า แม่ไปวันก่อนนะ วันที่วานี่แหละเจ้า เออ เออ อ้าว โมทนา เจ้า ไหว้สา สาธุ เจ้า เอา สายต่อไป จากสบเตี๊ยะ แล้วก็ไปตางใด เจริญปอน ไหว้สาเจ้าท่านพระครู จากสบเตี๊ยะก็ไปแสนพรหมหั้นโด บ้านเฮาฟังจัดนักนะเจ้า เปิ้นบ่โทรได้เจ้า แสนพรหมตุ้งปี้ เจ้า ฟังชัดดีเนาะ เจ้า แดนดินล้านนาก็ได้ บ้านทุ่งเรดิโอก็ได้ เจ้า ดูต่างฟัง เออ หลุดไปเหีย แม่สุทัศน์หลุดไปเหีย อันใหม่มา เจริญปอน ไหว้สาเจ้า โทรจากตางใด สันกำแปง สันกำแปงเจ้า สันกำแปง อ๋อ เจ้า บ้านหยัง บ้านหยัง บ้านแม่โหม บ้านหยังก่อ บ้านแม่โหม แม่โหม ตำบลต้นเปาเจ้า อ๋อ วัดแม่โหม ใก้ๆ กับเอื้ออาทรสันกำแปง เออ ได้ยิน ได้ยินถี่ก่อ ป้อยดีก่อ เจ้า ได้ยินถี่เจ้า ชัด เออ ชัดแจ๋วเลย ลุกเจ๊าเหมือนกั๋นแต๊ เจ้า เออ ลุกเจ๊าลูนี่ บึดมาปะกั๋น บึดตุ๊ลุงยองบ่าย 3 เจ้า เออ ตุ๊ลุงยองกับ ฟังตุ๊ลุงยองมาแล้ว เออ ยินดีนักๆ เน่อ เจ้า สาธุ สาธุเจ้า เมื่อเจ๊าก็อาตมาจะมาวันติ๊ดปู๊น เจริญปอน เจ้าพระครู สันกำแปงแล้วก็ไปตางใด เหล่าสันปิงเจ้า เหล่าสันปิง ป่าซาง บ้านเรือน อ๋อ เหล่าสันปิง บ้านเรือนนี่ลอ เจ้า ได้ฟังตั้งแต่เจ๊าแล้วกา ก็ลุงยองมาแล้วเจ้า โอ้ ก็ม่วนเนาะ เจ้า ติดต๋ามกั๋นไปเรื่อยๆ ต่อเนื่องกั๋นไป เจ้า สลับสับเปลี่ยนกั๋นไป ส่วนใหญ่ก็จะเน้นรายก๋านจัดสดนะ ถ้าบ่จ๋ำเป๋นแต๊ๆ ก็บ่มีเทป บ่มีหยัง โมทนา เจ้า 0998366322 จากบ้านเรือนป่าซางไปตางใดต่อ เจริญปอน ดอนตัน เมืองแจ้ แม่ริมเจ้า เออ ดอนตัน ดอนตัน เจ้า แม่ริม แม่ริม เจ้า โยมพิสมัย เจ้า อันนี้ก็ฟังตลอดเนาะนี่เนาะ เป๋นผู้ดำเนินรายก๋านตวย เป๋นผู้ฟัง เป๋นผู้จัดตวยนะ เจ้า โอ้โห ต๋อนนั้นก็ใค่หัว ฮะ อันต้านพระครูอู้กับอันแม่ ก็ว่าป้อคนนึ่งเปิ้นฟังคนสุดท้ายแล้วนะ เออ เออ สุดท้าย ตลก ตลกเนาะ ท้ายก็ แกก็บอก ฟังตี้อันโทรศัพท์ ลุ ลุ ฟัง ลุ กับวิทยุเนี่ย ลุ ลุ ลุเนี่ย จบข่าวเนี่ย ครับ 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 เอ๊ะ ครับ ลุ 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 เอ๊ะ ฟังนะ บ่ใจ้ว่าก็ฟัง คือบ่โทรอีกบ่ได้ แต่ว่าโยมเขาฟัง เจ้า โยมเขาเก็บรายละเอียดลอนี่ เจ้า แม่นนะ ดีกะ ฟังตลอดเจ้า ดีแล้ว เจ้า ดีแล้ว ดีแล้ว กราบนมัสการ ยินดีนะเจ้า เน่อ ยินดีนักๆ เจ้า ดอนตัน แต่ก่อนได้ยินตุ๊ลุงทองอู้เหมือนกั๋นนะ อ้าว พิสมัยดอนตันเนี่ย แป๋ว่าโยมพิสมัยนี่เนี่ย สมัยตุ๊ลุงทองแม่ริมปู๊นละนะนี่ เจริญปอน พระครูครับ แล้วโทรหาพระครูเมื่อนั้น อ๋อ อันนี้ห้วยยาไซกา ครับ ห้วยยาไซครับ อ๋อ ห้วยยาไซ ฟังเป๋นอู้กับม่วนกั๋นนะครับ ห้วยยาไซเมืองลี้ ไปก๋านตังใดไป ม่วนใจ๋เนาะ ครับเนาะ ม่วนใจ๋ ม่วนใจ๋ก็อยู่ตวยกั๋น ฟังกั๋นไป ม่วน โทรบ่ติด โทรบ่ติดครับ ม่วนอกม่วนใจ๋ก็ฟังกั๋นไปเน่อ ครับ ติดต๋ามกั๋นไปเต๊อะ สุขอกสุขใจ๋นะ ครับ ขอบพระคุณนะท่านพระครู เออ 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 ครับ บุญจู อายุ มั่น ครับ บุญจู ยืนยาวครับ ขอบคุณท่านเดินทาง เออ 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 ปลอดภัยดีเนาะ เออ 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 ครับ โมทนาเน่อ ครับ โมทนา โมทนา สาธุ สาธุ อันนี้เปิ้นอยู่ห้วยยาไซเมืองลี้ เจริญปอน เมืองลี้ เจ้า ท่านพระครู อ้าว อันนี้เมืองลี้มาแถมแล้ว บ้านบวก บ้านบวก เจ้า โทรตะกี้บ่ติด เออ บ้านบวก ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ ดีแล้วก็อนุโมทนา เจ้า ว่าจะเจ้า แล้วก็อันประชาสัมพันธ์เนี่ยหน้อยเนาะ วันตี้ 6 กันยา 6 กันยาตี้วัดหัวดง ตำบลขัวมุง อำเภอสารภี เวลาทุ่มเกิ่ง งานบำเพ็ญกุศลศพประจ๋ำเดือนกันยา หลวงป้อพระครูวิสุทธิ์ประภากร อดีตตี้ปรึกษาเจ้าคณะตำบลขัวมุง อดีตเจ้าอาวาสวัดหัวดง 6 กันยายนเน่อ ก็เจิญจวนไปร่วมงานกั๋น อาตมาก็จะได้ไปเตสน์เนาะ ไปแสดงธรรมตี้หั้น แต่เปิ้นก็มี